미모의 승무원과 결혼한 남자 연예인. 전진, 아시아나 승무원인 아내 류이설을 친한 후배 결혼식 자리에서 만났다. 처음 만남부터 첫눈에 반해 사귀기 전부터 결혼할 거라 말하며 적극적인 애정 공세를 퍼부었다. 류진, 7대7 단체 미팅에서 만난 7살 연하 대한항공 승무원 아내와 7년 열애 끝에 결혼했다. 박준형, 나이도 있고 결혼을 포기하려는 순간 14살 연하의 대한항공 승무원 아내를 만나게 되며 결혼까지 하게 되었다. 김대희, 소개팅을 통해 대한항공 승무원인 6살 연하 아내를 만나 첫눈에 반해 결혼했다. 정태우, 대한항공 승무원인 미모의 아내를 지인 소개로 만나 3년간의 열애 끝에 결혼했다.